ฮักเด้ออีสานบ้านเฮาครับผม เจอน้อง น้องอองลีบอกลาบอก อายุปอใด ป.2 ครับผมนี่นะ หลังเลิกเรียนแล้วก็มาหาปงหาปลาครับ หมานบ่ น้าถามเนี่ย น้ำหมานบ่ บ่ครับ นี่เด้อ นี่ย่างไปโลดนี่ พวกเจ้านี่ พวกเจ้าหว่านเอาบ่ หว่านเอาแม่นบ่ ครับ เดี๋ยวก็ได้บักละ ส่วนมากหว่านไส นั่นก็ทีมงาน อันอ้ายบ่ นั่นแม่นอ้ายบ่ ผู้นั้นอ้าย นี่ครับผม นี่ล่ะ โอ้ เก่ง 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 เรียนที่ไสลูก งามจิตครับ ฮะ งามจิต โรงเรียนงามจิตครับผม มีรถรับส่งบ่ งามจิต นี่ เออ มันได้เลยบ่ โอ้ คือเก่งแท้ หว่านเอาบ่ หว่านบ่เป็น ตาเฮ็ดแนวใด ลากเอาบ่ลูก ลองหว่านให้น้าเบิ่ง พูดแล้วมันหลายตะกี้ ไปหว่านหม่องใดนี่ เดี๋ยวน้าสินำไปเบิ่ง บ่ ไป หว่านให้เบิ่งแหน่เด้อ นะครับผม เบิ่งเด้อครับเด้อนี่ โอ้ หนูน้อยนี่ เก่ง เก่ง เก่งมากละ สุดยอดเลย มาสู่มื้ออยู่บ่นี่ บางครั้งก็บ่มา บางครั้งก็มา นี่แล้วน่ะ ไปยืนอยู่นี่ โอ้ย เต็มอยู่นี่ จนปลาค่อใหญ่นี่ วืดวัด วืดวัด มันก็มานี่ละนี่ เออ ไปพุ่นไป เดี๋ยวนำไปเด้อ บักหล่าเด้อ นี่ครับผม ไป เอานำไปเบิ่งกันครับผม พี่น้อง เอาครับผม มา พาไปเบิ่งน้องๆ เอาเวลาเฮ็ดเบิ่ง นี่ครับผม ฝายหลังบ้านครับนี่ เออ เก่ง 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 เออ ไปแล้ว ไปแล้ว ไป เดี๋ยวน้าสิ โอ้ พี่น้อง เสือ ถอดรองเท้าบ่ ต้องถอดรองเท้าข้ามไปเนาะ แม่นเนาะ ถอดรองเท้าข้ามพี่น้อง เอ้ย บักหอยก็หลายเด้อครับ เออ โอ้ เขือเทศก็มีว่ะ โอ้ย น้าไปจอบเบิ่งหม่องหั่นนี่ โอ้ย แต่โตปลาค่อโตใหญ่ๆ เด้ เอาเบิ่ง โอ้ หาอยู่หากินกันไปครับผม น้องๆ เลิกเรียนมา น้องๆ ก็สิมาหาจั่งซี้ เก่ง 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 สุดยอด เอ้า เออ ไปเอาคุไป นี่บ่ มีฮอดหอยมึงเนี่ย นี่ครับผม ปลาหยังลูกนี่ ปลาซิว ปลาซิว เอาบ่ เอาคือกันบ่ น้อยๆ นี่ ครับ เออ นี่ แม่นหางปลาบ่ แม่น โอ้ย ผมนึกว่าหางปลาเนี่ย พี่น้องเลย เก่งๆ อยู่ ป.ใดลูกปู ป.6 ครับ เรียนอยู่ไสลูกนี่ งามจิตคือกันครับ งามจิตกันเนาะ เก่งๆ ประสบการณ์ชีวิตนี่ โอ้ย ได้หลายตัวละ นี่ ว้าย ปลากดน้อยตัวนี้เนาะ ครับ นี่ปลากดน้อยก็มี นี่ นี่ มันเหี่ยเอาเขาเด้อนี่ นี่ นี่ อ๋อ นี่ เฮ้ย แล้วแรงอยู่เด้นี่ เฮ้ย หางปลาตัวนี้ นี่ลูก นี่ มันเหี่ยแล้วนี่ ปลาคือหลายแถวพวกเนี่ย อู้ ออมจำเลย สุดยอดเลยล่ะ นี่ครับผม สุดยอดเลย นี่แหละ เออ เอามา มา มา ลูกมา นี่ หลายหนึ่ง เก่ง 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 พากันหาอยู่หากินกัน นี่ละ เอ้า ขึ้นได้บ่ล่ะ มา เอาขึ้นมา โอ้ พุ่นน่ะ เอ้ย อ้ายเจ้าเลย ห้าวมาบักหลายหนึ่ง เป็นพี่น้องกันบ่นี่ แม่นบ่ลูก คนละพ่อ โอ้ คนละพ่อเนาะ เออ เป็นไง สุดยอด สุดยอด เออ เก่ง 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 ขยันเว้ย เลิกเรียนแล้วมาหาอยากหากินนี่ ลองเหี่ยด้วยนี่ นี่ เก็บแล้วนี่ นี่ เออ นี่ นี่ นี่เด้ นี่เด้ ลูบเข้าไปเลย ลูบเข้าไปลูกนี่ เออ นั่นละ ปลากดน้อย เอ้ย มันนี่ยังเป็นๆ อยู่มึงเนี่ย คือหลายแท้วะ หลาย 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 สุดยอด โอ้ เจ้าเอา เจ้าเอาเลยเด้อ นี่ครับผม เอาอีก พู้นน่ะ หลายแฮง เฮ้ย แล้วแรงอยู่เด้อนี่ ไปอ้อม พู้นน่ะ ตัวใหญ่ก็มีเด้อนี่ นี่ตัวใหญ่ก็มีนี่ ตัวใหญ่เลย นี่ โอเคเลย นี่ นี่ สุดยอด ปรากฏ นี่กระทุ่งน้ำครับ คลองน้ำเลยนี่ คลองน้ำ แม่นหมดครับ นี่ละ นี่ละ อู้ ปลาบ่อนเลย พุ้นกะบ่อนคือกัน พุ้น พุ้น มันหลายอีหลีเนาะปลาเนาะ ฮะ บ่ สิ หนู โตสิหว่านบ่นี่ ไป นี่ละ แผนกหว่าน โอ้ ไป เอา มัน บาดนี้ เออ ห้าวขึ้น ได้บ่ คือบ่ คือบ่ นะ นี่เด้อ นี่ก็ได้แล้วดู โอ้ หอย กาบหอย นี่นะครับผม นี่ครับผม เอ้า น้อง เฮ้ย พี่น้อง นั่นละ อ่ะ หมานคักบาดนี่ หมานคัก ไป เอา มาเบิ่งกันครับผม หมานบ่ น้ำบ่ค่อยเลิกปานใดเนาะ นี่บ่ นี่เลยครับผม บ่ได้เป็นหว่านใหม่เนาะ อันนี้หมานบ่ ผู้ โอ้ย มึงหันขึ้นห้าวได้หลายแท้เนาะ มันตื่นเหรอบ่อน อยู่บ้านท่าห้องเหล็กนี่บ่ลูก ดูนี่ครับ บ้านอยู่นี่ อ๋อ กุดเป้งนี่บ่ ครับ โอ้ บ้านเดียวกัน ตำบักหุ่งนี่ครับ โอ้ ตำบักหุ่งนี่บ่ โอ้ ใกล้ๆ กัน ใกล้ๆ กันนั่น เคยไปซื้อลาบอยู่ ลาบต้มอะเนาะ แม่เนาะ นี่ละ โอ้ย ปลาค่อแต่โตใหญ่แล้วพุ้น มันไหลมาแต่ว่ามันเอา กังเว็นดอกว่า นี่ไปโลดนี่ คลองนี่ มองตรงฮ่มไผ่นั่น พวกโตเป็น มันมีหม่องปูสาดอยู่ ไปนั่งจอบเอาเลย นี่ ปลาสูดโตบักใหญ่หนึ่งนี่ น้ำตื้นๆ ใสๆ เอ้า โอ้ เออ เก่ง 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 สุดยอดเลย ไปแล้วเบิ่งเด้อ เอ้า คือบ่ บ่แตก โอ้ บ่คือเนาะ เอาขึ้นมา ว่ากันใหม่ เคยได้ปลาใหญ่ส่ำใดลูก มาอยู่นี่ ส่ำใด ส่ำแขนบ่ บ่ ฮะ บ่ บ่ได้จักเทื่อบ่ บ่เคย โอ้ โอ้ เอาใหม่ เอาใหม่ พุ้นทางพุ้นก็บึ้มบั้มบึ้มบั้มแล้วครับผม แม่นหมานอยู่บ่ อยู่ใต้นี่แล้วหน้าบ้านสิมีนี่ นี่เขาเจ้าเฮ็ดหม่องเขาเจ้าอันนี้ปลาไว้นี่ ย่อม ย่อมบ่ เออ นี่ นี่ล่ะ ใต้นี่ไล่มันออกมาโลด ติดอยู่อะ ติดอันนี้เขาเจ้าอยู่ มึงหันนี่ตัวเห็นปลาซั่นบ่ เห็นปลาอยู่นี่บ่ คือห้าวเอาคือได้หลายแท้บ่ มันตื่นติเนาะบาดเนาะ เออ นั่นเนาะ หม่องพุ้นเด้อ น้าสิบอกเด้อ เสาร์อาทิตย์หรือพวกโตสิมานั่น ฮ่มไผ่ฮ่มนั่น ลงหม่องนี่ มันสิมีหม่องนั่งจอบเอาโลด ปลาหลายคักนี่มันไหลมานี่ ลึดลัด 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 มีแต่ปลาค่อใหญ่ๆนั่น ไปจอบหว่านเอาโลดนี่ บ่เชื่อน้า ประมาณช่วงสายๆแน่ 10 โมงนี่ มาละ โอเค นี่มันตอนนี้ เอ้า นี่มันได้ฮอด อุ้ย ปลาค่อใหญ่เหมือนซ่ำแขนนี่แม่นพี่น้อง แม่นว่าบ่แม่น แม่นมา นี่ไม่พี่น้อง โอเคครับผม นี่แหละครับ ฮักเด้ออีสานบ้านเฮานะครับ หาอยู่หากินกันไปนะครับผม น้องเพิ่นเลิกเรียนมา เพิ่นก็มาหาอยู่หากิน เรียนอยู่โรงเรียนใดก็ลูก งามจิต งามจิตเด้อพี่น้องนี่ครับผม เก่งคัก น้องหยังก็หือ ภูครับ น้องภูกับน้องหยังลูก อองลี่ครับ ฮะ อองลี่ อองลี่นะครับ นักฟุตบอลนี่อองลี่ครับผม แขนสตั๊ดแล้วก็มาหาอยู่หากินแนวนี่แหละ อองลี่ครับผม นี่ครับผม โอเคครับผม ฝากคลิปนี้ไว้เด้อพี่น้องเด้อ นะครับ ถูกใจคลิปนี้ก็กดแชร์ กดซับสไครบ์นะครับเด้อ น้องอองลี่กับน้องภูนะครับผม เดี๋ยวสิได้พบพ้อกันอีกเนาะพี่น้อง สำหรับคลิปนี้ไว้ส่ำนี้ครับ สวัสดีครับผม เอ้า ได้ตัวละนั่น นี่ได้ตัวละ นี่สุดยอดครับผม ปลากดหน่อยนี่ครับผม นี่ละ อ่ะ จบคลิปนี้ครับผม สวัสดีครับ